구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 전복은 꿈에서 종종 행운, 재물운, 그리고 새로운 기회를 상징합니다. 전복과 관련된 꿈은 매우 다양한 해석이 가능하며, 꿈의 구체적인 상황에 따라 의미가 달라집니다. 전복이 주는 해석은 전반적으로 긍정적인 방향으로 흐르며, 재물적인 이득이나 경력상의 성장을 암시하는 경우가 많습니다. 전복을 잡는 꿈은 다방면에서 성공을 예고하는 매우 길몽입니다. 이 꿈을 꾸면 재물운이 크게 상승하거나 생각지도 못한 횡재수가 생길 수 있음을 의미합니다. 특히 직장인에게는 승진의 기회가 찾아오거나 사업가에게는 사업이 번창하는 것을 암시할 수 있습니다. 이는 자신의 분야에서의 큰 성취를 나타내는 꿈으로, 자신이 노력해온 일들이 좋은 결실을 맺을 것이라는 긍정적인 신호로 해석됩니다. 꿈에서 전복을 먹는 것은 자신의 삶에 큰 도움을 줄 조력자나 귀인이 나타날 징조로 해석됩니다. 이 꿈은 주로 새로운 관계의 형성 또는 현재 관계에서의 깊은 신뢰와 협력을 암시합니다. 또한 중요한 프로젝트나 일이 순조롭게 진행될 것이라는 의미도 담고 있습니다. 전복의 껍데기만 보이는 꿈은 다소 부정적인 의미를 가질 수 있습니다. 이는 현재 진행 중인 일이 기대에 미치지 못하거나 생각만큼의 성과를 거두지 못할 가능성을 암시합니다. 이 경우 자신의 목표와 계획을 재검토하고 개선이 필요함을 의미할 수 있습니다. 전복을 재료로 요리하는 꿈은 자신이 계획하거나 추진 중인 일들이 주변으로부터 좋은 평가를 받을 수 있음을 나타냅니다. 이는 자신이 쌓아온 노력이 보상받고 그 성과가 인정받을 것을 예고하는 꿈입니다. 만약 창의적인 분야에 종사하고 있다면 자신의 작품이나 아이디어가 높은 평가를 받을 수 있는 시기로 볼 수 있습니다. 특히 전복 꿈은 태몽으로도 해석됩니다. 전통적으로 전복은 건강하고 재능이 많은 아이를 잉태할 징조로 여겨지며 아들을 출산할 가능성이 높다고 알려져 있습니다. 이러한 꿈은 미래에 대한 기대감을 키워주며 가정의 풍요와 번영을 상징하기도 합니다. 한 사례로 한 사업가가 전복을 잡는 꿈을 꾼 후 오랫동안 추진해왔던 프로젝트에서 큰 성공을 거두며 예상치 못한 이익을 얻게 되었다는 이야기가 있습니다. 그는 이 꿈을 계기로 더욱 적극적으로 사업에 투자하게 되었고 이후 더 큰 성과를 이루었습니다. 또 다른 예로 한 주부가 전복을 먹는 꿈을 꾼 후 오래전에 연락이 끊겼던 친한 친구로부터 연락을 받았고 그 친구가 소개한 사업 기회 덕분에 가족의 재정상태가 크게 호전된 경험을 했다고 합니다. 이처럼 전복 꿈은 대인관계에서의 새로운 기회나 도움을 예고하는 사례가 많습니다. 자세한 사항은 더보기란을 확인하시고 궁금증은 댓글로 문의하시기 바랍니다. 감사합니다. 깊은 바다 속에서 전복을 발견한 꿈 재물운이 들어와 재물이나 돈이 생기게 되거나 오래된 유물이나 물건을 발견하게 될 것을 의미합니다. 꿈 속에 전복을 맛있게 먹는 꿈 상사 또는 윗사람들의 도움으로 자신이 뜻하는 소원을 이루게 되는 의미의 전복 꿈이랍니다. 들고 있던 전복을 잃어버려 안타까워하는 꿈 사랑하는 연인이 있다면 이별을 의미하는 꿈입니다. 바다 밑에 수많은 전복이 깔려있는 꿈 건강해지며 행운이 따를 것을 암시하는 꿈이다. 현재 진행 중인 일이 잘 진척될 것을 의미하기도 한다. 바다에서 수영을 하다 전복을 따는 꿈 예상치 못한 곳에서 재물이 생길 것을 암시하는 꿈이다. 바다 속에 전복이 많이 보이는 꿈 좋은 꿈으로 내 자신의 몸이 더욱 건강해질 의미를 가지고 있다고 합니다. 바다 속을 헤엄쳐 들어가 전복을 잡았다가 놓쳐버리는 꿈 자신이 하고자 하고 진행하는 일들이 실패로 돌아가게 된다는 것을 의미합니다. 손질한 전복을 그릇에 담아내는 꿈 다른 사람을 도와주거나 반대로 도움을 받게 될지도 모른다고 합니다. 남을 도와줘도 좋지만 내가 도움받으면 더 좋을 것 같습니다. 얕은 물에 있는 전복을 줍는 꿈 재물복이 들어와 재물이나 돈을 만지게 될 것을 의미합니다. 얕은 물에서 빛나는 전복을 줍는 꿈 본인이 가지고 있던 재물의 운이 쭉쭉 상승하게 될 꿈이라고 합니다. 재물이 들어온다고 하니 차곡차곡 모아두는 게 좋습니다. 엄청 큰 전복을 따는 꿈 바다같이 크고 넓은 마음을 가진 아들을 낳을 태몽이라고 합니다. 자신의 집안에 전복이 여기저기 많이 널려있는 꿈 집안에 경사가 생기고 가족 간의 사이가 좋아지는 것을 의미합니다. 자신이 심부름으로 전복을 사러 갔다 오는 꿈 한동안 연락을 하지 않았던 사람이나 멀리 있는 친척에게 좋은 소식이 들려온다는 것을 의미하는 꿈입니다. 전복 껍데기가 많이 있는 꿈 현재 걱정과 고민으로 힘든 내면이 꿈으로 드러난 것으로 풀이를 하게 됩니다. 전복 껍데기 꿈 전복 껍데기가 쌓여있는 것을 보는 꿈은 어떤 방향을 제대로 잡지 못하고 갈팡질팡하게 될 것을 암시합니다. 하지만 전복 껍데기가 반짝반짝 화려하게 빛이 나는 꿈은 일이나 학업, 사업 등에서 좋은 결과가 나타나게 될 것을 의미합니다. 전복 껍질이 반짝반짝 빛이 나는 전복 나오는 꿈 현실에서 내가 하고자 하는 일이 성공을 하게 되고, 학생은 좋은 성적으로 원하는 곳에 합격을 한다는 것을 의미합니다. 전복 또는 조개의 입이 열려있는 꿈 누군가 본인의 마음을 열어줄지도 모른다고 합니다. 자신의 인연을 찾아보는 것이 중요합니다. 전복 안에서 진주를 발견하는 꿈 제수 중에 횡제수가 들어오게 된다고 합니다. 재물이 들어온다니 꼭 잡아야 합니다. 전복 입이 열려있는 것을 보는 꿈 자신이 관심 있어 하던 상대가 마음을 열 수도 있다는 것을 암시합니다. 전복 껍데기가 화려하게 빛이 나는 꿈 학업 성적이나 일의 성과가 아주 좋게 나타나게 될 것을 의미합니다. 전복 꿈 중에서 보기 좋고 싱싱한 전복을 보는 꿈 주변에 좋은 사람을 만나거나 자신에게 도움을 주는 인물을 만나게 될 뜻을 의미하며 귀하고 값진 만큼 재물에 대해 득되는 일이 생길 수 있다고 합니다. 전복 속에서 진주가 나온 꿈 횡제수가 생겨 많은 재물을 만지게 될 것을 의미합니다. 전복 속의 진주 꿈은 전혀 생각하지도 못한 재물이 수중에 들어오게 될 꿈입니다. 전복으로 요리를 하는 꿈 주변 사람들에게 칭찬을 받을 일이 생기게 되거나 선물을 받게 될 것을 의미합니다. 전복으로 탕이나 죽과 같은 음식을 하는 전복 꿈 지인들에게 인정을 받고 작은 선물을 받게 된다는 것을 의미합니다. 전복을 구매하는 꿈 멀어져 지내던 친구나 아는 사람에게 갑작스러운 인사를 하게 될 일이 생기게 될 징조입니다. 전복을 구입하는 꿈 오랫동안 소식이 없던 사람에게서 연락이 오거나 일거리가 생기게 되는 것을 의미합니다. 전복을 나가서 사오는 꿈 할 일이 더 생겨나거나 소식이 없었던 사람에게 연락이 올 수도 있다고 합니다. 전복을 놓치는 꿈 그동안 내가 노력했던 일이 결국 결과를 만들어내지 못하고 지지부진해짐을 암시합니다. 전복을 돈을 주고 구입하는 전복 꿈 자신의 사업의 일거리가 늘어나게 됨을 의미합니다. 전복을 따는 꿈 전복의 태몽으로도 볼 수가 있습니다. 아들 태몽으로 해석이 될 수도 있고 또한 재물운과 관련해서 많은 재물이 들어올 수도 있는 꿈입니다. 전복을 맛있게 먹는 꿈 능력을 인정받아 좋은 성과가 있을 꿈입니다. 또 다른 의미로는 오래 해결이 되지 않았던 문제가 해소가 될 수 있는 의미입니다. 전복을 먹는 꿈 자신의 능력이 성장하게 됨을 암시하는 꿈이다. 시험에 합격하거나 승진 소식이 들리게 될 수 있으니 하는 일에 최선을 다하자. 전복을 먹으려고 하다가 먹지 못하게 되는 꿈 자신이 하고자 하는 일을 노력을 해도 잘 되지 않는다는 것을 의미합니다. 전복을 먹지 못한 꿈 문제가 여전히 해결되지 않음을 의미하는 꿈입니다. 본인은 열심히 노력을 하는데도 불구하고 주위의 환경이 도저히 도와주질 않는 것이죠. 해결되지 않는 일 때문에 스트레스를 많이 받겠지만 때로는 불가능한 일에 대해 빠르게 포기를 하는 것도 중요한 일인 것 같습니다. 전복을 사는 꿈 드동안 만나지 못했던 지인이나 친구에게 안부를 전할 일이 생기게 될 것을 암시하는 꿈 다른 사람의 조력자가 되어 그 사람의 일이 진행이 잘 되도록 돕는 것을 의미합니다. 전복을 손질해서 그릇에 담는 꿈 조력자를 만나 도움을 받게 되거나 누군가를 도와주게 될 것을 의미합니다. 전복을 잃어버리는 꿈 중요한 무엇을 잃어버리거나 연인 간의 이배를 암시하는 등 좋은 꿈은 아닙니다. 전복을 잡는 꿈 금전운이 들어 재물이 늘어나거나 내가 목표로 하던 바가 이루어지게 됨을 암시합니다. 전복을 잡다가 놓친 꿈 그동안의 노력했던 일이 수포로 돌아가 다시 처음부터 다시 시작해야 됨을 암시하는 꿈이다. 전복을 잡아 안을 보니 속살은 없고 전복 껍데기만 보이는 꿈 자신이 지금 고민하고 있는 심적인 것이 꿈으로 나타난 것을 의미합니다. 전복을 잡았다가 아쉽게 놓치는 꿈 본인이 노력해왔던 일들이 물거품이 될지도 모른다고 합니다. 생각만 해도 너무 슬픈 꿈입니다. 전복을 잡으려고 바닷물 속을 들여다보고 있는데 전복이 많이 보이는 꿈 질병이나 몸의 기운이 약해져 있었다면 몸이 건강해진다는 것을 의미합니다. 전복을 주어 안을 보았는데 전복 안에 진주가 딱 하고 있는 꿈 횡재수로 인해 재물운이 상승을 하여 금전적으로 여유가 생기게 된다는 것을 의미합니다. 전복을 줍는 꿈 얕은 물가에 있는 전복을 발견해 주었다면 재물복이 들어오게 될 것을 의미합니다. 전복의 입이 열려있는 꿈 누군가가 내 자신에게 마음을 열어주게 될 것을 의미합니다. 전복이 많이 모여있는 꿈 가정에 건강과 평화가 생길 것을 암시하는 꿈이다. 집안에 아픈 사람이 있다면 건강을 회복될 것을 암시하는 꿈이다. 전복이 아주 많이 많이 나오는 꿈 집안에 경사스러운 일이 생질지도 모르다고 합니다. 가정에서 건강상의 문제가 있으셨던 분들이 건강을 회복하셨다는 연락을 받으실지도 모른다고 합니다. 조개 속에서 진주를 발견하는 꿈 그야말로 아주 좋은 꿈으로 길몽입니다. 깊은 학문과 진리를 탐구하게 되며 새로운 아이디어로 새로운 상품을 개발하게 된다는 의미입니다. 재물과 도우, 횡재가 있음을 암시하는 꿈입니다. 조개를 따는 꿈, 줍는 꿈, 캐는 꿈 태몽으로 전복이면 아들 꿈이고 조개를 태면 귀엽고 예쁜 딸을 낳을 징조를 의미하는 꿈입니다. 태몽이 아닐 경우 재물이 운이 생겨 큰 재물과 돈이 생기며 복권을 사도 성공을 하게 될 좋은 꿈이기도 합니다. 커다란 전복을 따는 꿈 장차 큰 일을 하게 될 사내 아이가 태어날 태몽을 의미합니다. 큰 전복을 따는 꿈 태몽 중의 하나입니다. 앞으로 큰 일을 하게 될 아들이 태어날 것을 의미하는 꿈입니다. 큰 전복 보는 꿈 태몽이라고 합니다. 만약 태몽이 아니더라도 좋은 소식이 들어올 꿈입니다. 해녀처럼 물질을 하여 큰 전복을 잡는 꿈 태몽으로 장차 사회에 봉사하고 존경을 받는 아들을 낳게 된다는 의미의 꿈입니다. 해안가를 맨발로 걷다가 우연히 전복을 줍는 꿈 자신의 기운이 좋아지고 재물 운도 상승을 하여 자신에게 재물이 쌓인다는 것을 의미합니다. 편집을 읽습니다. 편집을 찾아봅니다. 어려울 것 support ANE 구원